పట్టు పరిశ్రమ శాఖ అధికారులతో మంత్రి తుమ్మల సమీక్ష నిర్వహించారు. సమగ్ర సిల్క్ పథకం నిధులను సద్వినియోగం చేసుకుని అన్ని జిల్లాల్లో పట్టు పరిశ్రమను విస్తరించాలని అధికారులను ఆదేశించారు. పట్టు పురుగుల పెంపకం తక్కువ పెట్టుబడి అధిక రాబడితో సాధారణ రైతులకు అనుకూలంగా ఉంటుందని చెప్పారు. దీంతో ఏటా సగటున 2 లక్షల 3 లక్షలు ఆదాయం పొందొచ్చన్నారు. ప్రభుత్వాలు రాయితీలు ప్రకటిస్తున్నందున పంట మార్పిడిలో భాగంగా రైతులు మల్బరీ సాగు, పట్టు పురుగుల పెంపకం చేపట్టాలన్నారు. అధికారులు నాణ్యమైన చాకీ పురుగులను రైతులకు సరఫరా చేయాలని ఆదేశించారు. రైతులు నాన్ స్పిన్నింగ్ సమస్య తీర్చేలా సెంట్రల్ స్కిల్ సంబంధించి బోర్డు సైంటిస్టులతో అవగాహన కార్యక్రమాలు ఏర్పాటు చేస్తున్నట్లు తెలిపారు.